สวัสดีจ้า มาพบมาพ้อกับสาวสูแล้วจ้า อัดไปจักหน่อยละลืมกด กินไปแต่บักหลายแล้วจ้า มื้อนี้พามากินส้มโอเด้อจ้า ส้มโอ แล้วก็เฮ็ดพริกป่น โรยอัน ใส่เกลือ ใส่น้ำตาล แซ่บๆ จ้ะ มันสิเปรี้ยวอมหวาน มาเด้อจ้า มากินนำสู มื้อนี้ก็วันที่ 6 แล้วจ้ะ กักตัว อาการก็ยังแบบว่าบ่เป็นหยังปานใด มีไข้ บางเทื่อมีไข้นิดๆ หน่อยๆ กินยาเซา ก็เลยบ่รู้ว่าเจ้าของเป็นบ่เป็น เบิ่งคลิปแล้วก็ฝากกดติดตาม กดไลค์ กดแชร์ให้สาวสูแหน่เด้อจ้า เป็นกำลังใจ ฝากกดติดตาม เพื่อนใหม่ที่ว่าเข้ามาบ่ทันได้ติดตามก็ติดตามให้สูแหน่เด้อจ้า เดี๋ยวสูสิไปจ้ะ ขอบคุณหลายๆ จ้ะ สำหรับกำลังใจที่ว่าเข้ามาให้กำลังใจในยามที่ว่าเฮากักตัวซี้ เขมรเขาก็เอิ้นส้มโอ ส้มโอ មកទេចា មកហូបរួមគ្នា បិណ្ឌទូចក៏បានទៅ មួយថ្ងៃពីរថ្ងៃហើយ បានស៊ីអន្សមនឹងគេ เนื้อแบบว่าฉ่ำ ฉ่ำมากเลยจ้ะ น้ำ หัวหน้าเพิ่นซื้อมาฝากคือเก่า เพิ่นฝากมาแต่พร้อมองุ่น บัดนี้กินบ่ทันเนาะจ้ะ บัดนี้ก็เลยได้เป็นหน่วยเด้อจ้ะ อันนี้สูเอาแค่เคิ่งหน่วยเด้อมากิน ถ้าว่าแกะเบิดเดี๋ยวกินบ่เบิด แซ่บ เปิดประตูหลังบ้านก็เลยตั้งกล้องมาทางนี้ก็เป็นห้องที่นอนจ้ะ รกจักหน่อย ให้มันโล่งๆ จ้ะ มื้อก่อนที่ว่าบอกว่าสิไปตรวจวันที่ 7 สูเข้าใจผิด ต้องไปตรวจวันที่ 10 จ้ะ แซ่บ อื้นแฮงบ่ได้ เดี๋ยวน้ำส้มโอสิสำลัก กินหยังก็แซ่บจ้ะ ออกไปข้างนอกบ่ได้ อยากหยังก็อดเอา กินเท่าที่มี แซ่บ แซ่บไปเลย ឆ្ងាញ់ណាស់ ปลาส้มโอដាក់បកម្ទេសទៅ ឆ្ងាញ់ สำลัก พ้อกันใหม่คลิปหน้าเนาะค่ะ